와 잠깐만 썸네일. 네가 그거 해달라며. 썸네일. 아이씨. 저희가 돌아왔습니다 여러분들. 드디어 다 모였다. 박수 한번 칩시다. 중요한 날이야. 물론 이 얼굴 상태는 돌아오지 아니야 않았지만. 진아 내년 봄 아니 돌아올 거야. 돌아올 거라고 내년 봄에. 형 정말 자기애가 대단한데? 이거 제 굿즈입니다. 많이 사랑해주세요. 저희 오늘 그냥 사진 몇 개 가볍게 찍었는데 와 그냥 박살났지. 콧구멍이 벌렁거리는데 이 멈추지 않아요. 그리고 이마에 이렇게 좀 해야 될 것 같기는 하다. 왜냐면 나는 1년 동안 혼자 활동을 그치, 했으니까 그래서 진짜 너희들 없이 편하게 했었거든. 너희들 있으니까 좀 불편하다. 불편해? 다 나가줬으면 좋겠어. 근데 진짜 나갈래? 오케이, 나 나가. 아니야 그러지 마. GMG. 머리가 빨리 자라야 되는데 여기 뭔데 좀 그래요? 여기만 머리가 있고 저야말로 좀 나갔다 오게. 왜 저를 여기 앉혀놨어? 못 나가게 하고. 못 나가게 하고. 미친. 니가 제일 상승이지. 머리고 자시면 보면 여기만 얼굴이고 여기가 머리고. 가발이라고 좋은 게 있어요. 우리 라이프 진짜 컨텐츠 없다. 우리가 아니 할 말 좀 생각해놓은 거 우리 좋지 않았어? 예술만 하려고 했었지 않나? 내년 봄. 몰라요 저기 여기다가 진짜 기승전 내년 뭐. 이게 리더가 경위에서 한번 이야기 한번 해봐. 리더라는 단어 진짜 우리 리더지. 분대장. 우리 분대장. 야 분대장. 남들 중동병도 있더만. 진짜 내가 방금 욕할 뻔했어. 그리고 하겠습니다. 우리가 미국에서 작업한다는 거 얘기 안 했어요. 아니구나. 안 했어요. 와우 딜리셔스. Excuse me. 그래. 잘했어. 네, 미국에서 작업합니다. 네. 나 오늘 몇 번을 웃었는지 모르겠어. 행복하네. 즐거워. 아니 확실히 내 얼굴이 웃긴가 봐. 자존감 나가. 그래서 이제 거기서 오는 그 과정에서의 그런 좀 울컥함이 좀. 나도 오열했었어 막. 기타 메고. 봤어. 나 군대에서 왔지. 이 얘기를 지금 3번 동안 얘기하시는데 그래 집중되길 바라셔서 좀 알아도 형 오열화상대잖아. 진짜 아예 집중할 생각이에요. 아예 어디 너무 집중하고 있다 지금. 눈 너무 집중했다 지금. 미쳤다 집중도 와. 진짜 시켰어. 눈 안 감는 거 봐. 와. 그래서 저희가 언제 나온다고요? 내일 봄. 내년 봄. 이 가운데가 또 빛나요 너무 또. 빨렸어 지금 귀 너무. 여기 앉혀라. 못 나가게 하고. 못 나가게 하고.